국내 최정상 가수들과 함께하는 2016 하이원 쿨설머 콘서트 7월 29일 홍진영, 놀아줘, VOS, 김보경, 밴드 분리수거 7월 30일 캔, 추가열, 정은밴드, 마틸다 그리고 박정현이 한여름 밤에 잊지 못할 무대를 선사합니다 7월 29일 30일 저녁 7시 30분 강올린드 잔디광장 특살무대에서 시원하고 짜릿한 여름 즐겨보세요 이 공연은 하이원 리조트와 함께합니다 강올린드 잔디광장 특산무대에서 시원하고 짜릿한 여름 즐겨보세요 감사합니다.